네. 자, 모닥불 해볼게요. 자, 처음엔 모닥불을 쿵짝짝으로 쿵짝짝 시짝짝 A 마이너 짝짝 시짝짝 A 마이너 짝 G7 쿵짝짝 시짝짝 노래 들어갑니다. 모닥불 피워놓고 쿵짝 마주 앉아 쿵짝짝 우리들의 이야기는 쿵짝짝 G7 또 대돌이 인생 2절 멍게수 쿵짝짝 죄를 안기고 쿵짝짝 말없이 살아주는 2번으로 간다 했어요. 쿵짝짝 타다가 꺼진 쿵짝짝 그 순간 쿵짝짝 쿵짝짝 우리들의 이야기는 끝이 없어 쿵짝짝 이제 잘 세뇨 왔어요. 자, 세뇨로 갑니다. 세뇨로 갔죠? C 그 다음에 F G7 C A 마이너 D 마이너 G7 그 다음에 이제 타다가 꺼지는 그 순간 쿵짝짝 쿵짝짝 우리들의 이야기 천천히 하세요. 괜찮으니까. 코다에서 코다 갔어요. 잘하셨어요. 네, 악보의 흐름 이제 아시겠죠? 혹시 나는 어디 길이 이제 헷갈린다 그러면 말씀하세요. 제가 다시 설명해 드릴게요. 자, 이것도 지금 배운 대로 쿵짝 이제 자, 쿵짝 아까 아르페지오 했던 것도 해볼게요. 쿵짝짝 예, 베이스 치고 짝짝 예, 이걸로 자. 그럼 지금 여러분들 이러면서 A 마이너 외우고 C 외우고 G7 외우고 E7 막 외우는 거야. 선생님 G7은 6번 줄 튕겨요? 그럼요. 네. 자, 여기 G7 6번 줄. 네, G7도 6번 줄. 자, 해볼게요. 다양한 방법으로 여러분들이 이 모닥불 같은 거는 정말 대중적으로 많이 불러가지고 어디 가서도 하면 다 같이 따라 불러. 이거는 애들 어른 할 거 없이 다 같이 따라 불러. 그래서 이 노래 정도는 여러분들이 이렇게 외워서 쳐도 어디 가서 정말 인기 많을 정도로 다 호응도가 좋을 거야. 자, 짝짝. 짝짝 어떻게 한다고? 1번, 2번, 3번 줄에 내 손을 끼고 자, 보세요. 자, 손이 이렇게 되면 안 된다 했어요. 손이 이렇게 몇번 줄 튕겨요? 네? F 코드는 지금 약식으로 잡으면 4번 줄. 4번. 네. 정식으로 잡으면 6번 줄을 튕겨야 돼요. 정식으로는 못 잡으니까 4번 줄 튕기세요. 자, 손 잡으세요. 1, 2, 3번 줄을 걸치고 엄지손을 이렇게 여기서 이렇게가 아니고 어떻게 한다고? 이렇게 누르면서 손을 이렇게 밀어요. 이렇게 이 자세가 나야 돼. 그래서 여기서 얘하고 이렇게 만나면 안 돼. 이렇게 만나야 돼. 그렇지.
이렇게 돼야 돼. 그래서 제가 얘기하잖아요. 여기다 딱 대고 여기서 이 상태에서 잼잼 하듯이라고. 네. 엊그제 그 하남시 공연 갔는데 진짜 보기 흉하더라고. 이러고 쳐 이러고 아르페지오. 되게 뭐 안 이뻐. 근데 딱 여기 잘하는 사람은 제대로 배운 사람 딱 여기서 안정 여기서 여기서 나해. 예, 여기서 나 이렇게 여기서 이렇게. 그래서 여러분들 처음이니까 자꾸 습관을 이렇게 해서 여기서 이렇게 하시도록. 지금 우리는 이제 배우는 자세 요때 잡지 않으면 습관 나쁘게 들리잖아요. 안 바뀌어. 굉장히 나쁜 습관인데 고치기가 힘들어요. 자, 이렇게 해볼게요. 자, A 마이너 잡고 전주부터 이걸 지금 전주부터 왜 하냐면 코드 익히시라고. 시작. 짝짝 짝짝 시작짝 A 마이너 짝짝 시작짝 A 마이너 짝. 잠깐 코드를 빨리 옮기려면 보세요. A 마이너를 이렇게 잡았어. 제 손 잘 보세요. A 마이너에서 C를 잡으려면 여기 C 나오지. 이 얘를 띄지 마. 처음에 저도 그랬어. 처음에 이 A 마이너 잡아서 C 잡으려면 벌써 손을 띄고 막 찾아. 막 찾아. 그럼 벌써 노래 흘러가고 있어. 자 보세요. A 마이너하고 C하고의 뭔 차이냐? 그냥 올라가면 돼. 네. 이렇게. 그러니까 띄지 말고 A 마이너 잡은 상태에서 C를 이렇게 올라가. 근데 여기서 또 뭐가 나오냐? 또 A 마이너 나와. 그지? 그럼 또 다시 세 번째 손가락 내리면 돼. 이게 요령이야. 그러니까 손을 전체 뛸 필요가 없어. 자, 다시 봐요. A 마이너 잡고 C 잡으면 어떻게 한다고? 3번 줄 올라가고 이렇게 여기서 이렇게. 근데 여기서 만약에 정식 C를 잡을 거면 이렇게 잡아요. 이게 정식 C예요. 정식 C는 여기 5번, 6번을 같이 잡아요. 근데 우리가 약식으로 잡을 때는 여기서 3번만 이렇게 올라가도 돼요. 네네네. 자, 이렇게. 이게 원래 정식 C야. 정식으로 잡는 C야. 근데 이렇게 안 잡아도 요거만 잡아도 C야. 약식으로. 그래서 A 마이너 잡은 상태에서 어떻게 한다? 세 개 손가락만 이렇게 올린다. 그러면 봐봐. A 마이너 C 할 때 3번만 올렸다. 그 다음 또 A 마이너 하면 또 이 3번만 내려. 그 다음에 또 C네. 네, 자. 그래서 또 A 마이너 잡고 여기서 이제 G7이 난코스지? 자, G7 보세요. 여기서 G7이면 이렇게 그냥 내려와. 내려오고 얘는 올려. 자, 다시 A 마이너 이렇게 잡은 상태에서 첫 번째 손가락만 밑으로 내리고, 그 다음 여기 있던 애, A 마이너 있던 애를 그냥 고스란히 위로 올리면 돼. 이게 G7이야. 이게 요령이야. 네네. 안 그러면 이거 안 가르쳐주면 A 마이너 잡았다 G7 잡으려면 또 한참 이렇게 찾아야 돼. 자, 그러지 말고, 자, 빠르게 하려면 A 마이너 이렇게 잡고 G7 잡을 땐 1번으로 내린다. 얘는 고스란히 이렇게 올린다. 네, 이게 요령이에요. 자, 그럼 아까 여기 G7에서 또 C 잡을 때 어떻게 해? 아까 내린 거 다시 올리고, 내린 거 올리고, 그 다음 요거 고스란히 또 내리고, 네. 자, 됐죠? 이제 해볼게요. 자, 전주 다시 시작. 쿵짝짝 쿵짝짝 시작짝 A 마이너 짝짝 시작짝 A 마이너 짝짝 G7 짝짝 G7 짝짝 시작짝 오 짝짝 노래 들어갑니다. 따불 땅땅 쿵짝짝 오 짝짝 사짝짝 짝짝 육짝짝 오짝짝 육짝짝 또 오짝짝이야. A 마이너 사짝짝 육짝짝 육짝짝 인생은 연기 속 육짝짝 오짝짝 사짝짝 육짝짝
자, 요까지만 할게요. 보세요. 이제는 코드 어느 정도 이 A 마이너, D 마이너, E7, C, G7 요 알겠죠? 자, 이제는 우리가 이제 이런 거 알고 이 왈츠도 칠 줄 알아. 이제는 멋을 부려야 돼. 노래에. 노래에 멋을. 저번 주에 우리 홍일선님이 저는 그리운 사람끼를 5, 3, 2, 1, 2, 3 하다가 후렴에서 어떻게 그래. 네, 국작장 넣는다 했죠? 그런 식으로 멋을 내야 돼. 자, 그럼 이제 모닥불 같은 것도 우리가 모닥불 이렇게 쳤잖아요. 요거를 이렇게도 치지만 아까 우리 배운 거 5, 3, 2, 1, 2, 4, 5, 3, 2, 1, 2, 4 하다가 그러다가 여기 타다가 꺼지면 그때 타다가 이렇게 꺼지 이걸로 누는 거야. 근데 요거는 이제 아르페지오로 했을 때고 만약에 피크로 내가 했다면 여기서 보세요. 내려갔다 올라갔다 해서 5, 3, 2, 1, 2, 3, 5, 3, 2 이렇게 모닥불 피워놓고 5, 3, 2, 1, 2, 3 내려갔다 올라오고 손으로 한 거랑 똑같아. 이걸 했어. 그럼 타다가는 어떻게 하겠어? 타다가 꺼지고 그 순간까지 이렇게 멋을 내라고. 네. 그러니까 한 가지 주법으로만 처음부터 끝까지 2절을 또 다 부르면 듣는 사람이 조금 지루해. 그래서 1절을 만약에 우리가 5, 3, 2, 1, 2, 3으로 쳤다. 5, 3, 2, 1, 2, 3, 5, 3, 2, 1 쳤다. 그러면 2절은 또 이렇게 다시 이걸로 치든가 아니면 5, 3, 2, 3, 1, 3, 2, 3 이렇게 바꿔서도 치고 후렴에 가서는 신나게 이 손톱으로 아르페지오 하는 분들도 손톱으로 양 예 이렇게 쳐도 돼요. 자, 내리칠 때는 어떤 손으로 친다? 두 번째 손가락 손톱으로 내리친다. 예, 이렇게. 네. 어떻게 올라올 때는 엄지손으로 올라와요. 네. 자, 요거 잘 보셔야 돼요. 처음에 모르는 사람이 이렇게 해. 네, 이렇게 하고 이렇게 해. 이거 아니에요. 이렇게 하다가 올라가다 걸려요. 그래서 손등에 두 번째 손가락 요 손등 내려갈 때 이거 올라올 때는 어떻게 엄지손. 네. 그래서 네, 이렇게 되는 거예요. 아셨죠? 그러면 타다 볼까요? 타다가 꺼지는 그 순간까지. 자, 여기서 다시 또 부드럽게 풀어줘야 돼. 우리들의 이야기는 끝이 없어라. 이렇게 해도 돼요. 그러니까 지금 제가 가르쳐드린 왈츠주법이 4개인가 5개 됐잖아요. 그거를 본인들의 느낌에 따라 나는 전주를 1절을 부드럽게 치고 싶어. 그러면 5, 3, 2, 1, 2, 3 요걸로 이제 슬슬 나가는 거야. 그러다가 후렴에서는 타다가 요렇게도 쳐. 베이스하고 짝짝도 치다가 네 이것도 있고 제가 이것도 가르쳐줬어. 베이스에다가 3, 1, 2번 치는 거 5, 3, 1, 2, 3 5, 3, 1, 2, 3 이것도 가르쳐드렸거든. 요거 넣어도 돼요. 요렇게 네 이렇게 치다가 타다가 꺼지는 그 순간까지 그러면 우리들의 여기서 또 부드럽게 끝이 없어라 이런 식으로. 그러니까 그리운 사람끼리도 마찬가지야. 저번 시간에도 내가 얘기했을 거예요. 후렴 가는 데는 그렇게 섞어서 쳐서 이제 나만의 연주곡을 만드세요. 아시겠죠? 네. 스트로 손으로 할 때. 네. A7. 네, A7. A7 칠 때는 그냥 이렇게 치면 안 돼요. A7? 아니 뭐든. A7. 그냥 이렇게 쳐도 돼요. 네, 어떤 거? 뭐 예. 이렇게 치면 해보세요. 이렇게 발라서. 아니
갈라서 칠 수 있지. 베이스 라인하고 하이하고. 지금 이거 얘기하는 거죠. 네, 베이스 라인, 하이 라인. 그죠? 네. 근데 맞아요. 그렇게 치시면 좋아요. 잠깐만. 베이스 4, 5, 6번이 베이스. 지금 이성부님이 말씀하신 게 A 마이너 잡고 위에 치고 밑으로 갈라서 짝짝 친다는 그거잖아, 그죠? 맞아요. 이제 박자 개념을 얘기하시나? 쿵 할 때 쿵을 4, 5, 6번 줄을 네, 자, 기타에서 제가 이게 말씀을 저는 반복을 잘합니다. 자, 이 기타 줄이에요. 기타 줄에서 6번, 5번, 4번, 3번, 2번, 1번 여기가 베이스 라인이라 했어요. 베이스 라인. 321은 하이 라인이고, 예. 그래서 쿵 할 때 여기를 쳐줘야 돼요. 여기 4, 5, 6번 줄을. 그리고 짝짝은 요 밑에 1, 2, 3번 줄을 치고. 예. 근데 우리가 요거를 디테일하게 칠 때는 피크 어디 갔어? 디테일하게 칠 때는 A 마이너 칠 때 5번 줄 딱 이렇게 하라 그랬지. 여기 쿵짝짝 요게 초보들은 요게 힘들어요. 이게 힘들기 때문에 4, 5, 6번 줄은 이렇게 치라고 그런 거야. 네. 그 대신 A 마이너 잡았을 땐 6번 줄 치면 안 되고 D 마이너 D 코드 잡았을 때는 4번 줄부터 쳐야 돼요. 네, 이걸 염두에 두셔야 돼요. 네. 이성부님 질문에 답이 됐어요? 네. 네네. 또 질문. 네. 자, 연습 해보세요. 이제 제가 다니면서 봐드릴게요. 선생님, 네. 도구라고 써 있는데 사업에 해당되는 기법입니다. 네네네. 그러면 이거하고 3은 3박자. 3박자는 월치박자. 네네네. 이거는 슬로우 도구라고 써 네네. 있어서 네. 근데 그걸 리듬 칠 때는 네네. 낙이다 그거를 그걸 하면 무료 상관없이 치는 거예요. 그거를 선생님. 5, 3, 2, 3, 1, 4, 2, 3, 5, 3, 2, 3, 1, 4, 2, 3. 그렇게 쓰면 네. 3대 3박자로 아니죠. 진짜 다르죠. 네, 틀리죠. 예, 그래서 그것도 확실히 잡고. 자, 여기 지울게요. 자, 이거 수고통 기타 다 하셨죠? 이거 지울게요. 지금 우리가 왈츠한 게 4분의 3박자예요. 4분의 3박자 왈츠. 여기 지금 여기 우견 언니가 물어보는 게 뭐냐면 한 마디 악보에 보면 이걸 세로 줄이라고 그러는데 한 마디에 지금 언니가 하나 이게 까맣게 색칠한 게 한 박자리예요. 한 박자리 하나 이게 4분음표예요. 4분음표가 몇 개 들어간다? 3개. 그래서 4분음표가 3개. 그래서 이게 4분의 3박자 쿵짝짝하고 왈츠 주법인 거예요. 근데 아르페지오로 할 때 하나 둘 세 개 안 했잖아. 네. 그죠? 네. 네, 보세요. 이 4분음표를 8분음표로 쪼갰어요. 그래서 이렇게 하거나 이렇게 붙여서 이걸 쪼갠 거야. 이게 한 박자짜리예요. 네, 한 박자. 네, 이렇게. 두 개. 자, 요것도 한 박이고. 네. 따다다다. 그럼 보세요. 따다다다다다. 그리고 세 개. 얘도 나눠야지. 따다다다. 네, 얘도. 따다다다다. 네, 이렇게 나눴다. 그러면 얘 두 개를 쪼개고 4분음표를 8분음표를 두 개로 나누고 4분음표를 또 얘로 나누고 이렇게 나눈 거예요. 그래서 여기서 우리가 숫자가 어떻게 됐냐? 자, 보세요. 아까 왈츠 친 거 5, 3, 2, 그죠? 예. 1,
2, 3 이렇게 친 거예요. 그것을 네네. 4분의 3박자로 네네. 쪼개서 쳤다. 네네 네. 그래서 4분의 3박자를 우리가 하나 칠 거를 얘를 쪼개가지고 하나 둘 해서 6개로 쪼개서 친 그 거예요. 아까 1, 2, 3 같이 친 거예요. 예. 한꺼번에 친 거. 그거 어떻게 친 거냐? 자, 그거는 어떻게 이제 쿵 한 박 했잖아. 그건 이거 한 박이야. 짝짝 한 박으로 들어간 거야. 안 쪼갠 거야. 1, 2, 3을 한 네네네네네. 안 쪼갠 거야. 쿵짝짝 쿵짝 왈츠 댄스 왈츠 춤이 쿵짝짝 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 이런 느낌이 나는 거예요. 왈츠 노래가. 그래서 그리운 사람끼리 네 이런 거예요. 그 노래를 우리가 요거를 손을 바꾸게 하면서 쪼갠 거예요. 네. 이게 4분의 3박자 왈츠고 이거고 지금 이제 다음 시간 거 언니가 지금 여쭤본 건데 그건 이제 다음 시간은 우리가 발행을 할 겁니다. 저기 신청곡이었어요. 우리 장윤봉님의. 자 여러분들 그 다음에는 예시인의 노래 할까요? 아니면 신청곡을 주세요. 제가 신청곡을 실은 예시인의 노래도 여기 지금 A 마이너 코드 이런 거랑 비슷해서 지금 바로 들어갈까 했는데 우리 저기 언니가 먼저 신청곡을 발행을 하셔서 제가 발행 악보 되게 좋죠? 예. 자 악보 한번 보세요. 발행 악보 보면 한 마디에 이게 지금 못 갖춘 말이네. 앞에 한 박자짜리 있고 딱 닫혀있죠? 네. 걔는 빼고 자 빼고 자 악보에 보면 어떻게 나왔냐면 이렇게 하고 자 이게 하나 둘 셋 돼 있죠? 이렇게 돼 있죠? 하나 둘 셋 그죠? 저 악보 한번 보세요. 악보 위에 바람이 악보에 예. 짝짝짝 이거는 하나 치고 짝짝 동시에 이렇게 하라는 거 우리가 배웠던 거 이게 기호야. 네 이거는 그냥 저걸로 칠 사람들 스트로크 칠 사람들 쿵짝짝짝 이거예요. 전주를 이렇게 하라고 만들어 놓으셨는데 이렇게 안 해도 돼요. 여기 이제 뭔가 하고 그러실 거야. 자 요거는 보면 몇 개 돼 있어 이게 이거 8개 돼 있죠. 네 하나 둘 셋 이거 하고 그 다음에 또 하나 둘 셋 이거 하고 그 다음에 이거 하고 이렇게. 자 이거는 4분의 4박자예요 4분의 4박자 발음을 얘는 슬로우 고고야. 슬로우 고고인데 얘는 한 마디에 이게 들어가. 예, 한 마디에. 예. 자 4분의 4박자는 뭐라 그랬어요? 한 마디에 4분음표가 4개 들어가는 거야. 그러면 이게 4분음표예요. 동그랗게 이렇게 색칠한 게. 네. 자 이거를 나눈 거야. 2개씩 얘도 2개씩 이렇게. 그래서 이렇게 해서 2개씩 4개. 그러니까 2개를 하나 둘 셋 넷 나눈 거야. 얘 따로따로 해도 이렇게 나눈 거야. 나눈 거야 2개를. 그래서 8분음표로 만들어서 8번을 쳐야 되는 거야. 얘는 아까 몇 번? 6번. 4분음표를 어떻게 했다고? 2개씩 나눈 거야. 이렇게 2개씩. 네. 그거예요. 별거 없어. 모르니까. 네네네. 별거 없어요. 다시 이거 붙여놔서 그래? 헷갈려? 자 이렇게 해도 돼. 그래서 얘를 이렇게 2개를 쪼갠 거야. 얘는 몇 분음표? 4분음표. 그 다음에 얘는 16분음표. 아니 8분음표로. 8분음표로. 네. 자 8분음표 따르게 또 어떻게 가르쳐줘? 이렇게 해서 이렇게 꼬리. 네. 이게 8분음표. 얘는 4분음표. 얘는 8분음표. 하나 더 있지? 꼬리 2개짜리. 얘가 16분음표. 만약에 16분음표를 하면 얘도 또 나누는 거야. 네. 자 지금 이게 8분음표라고 그랬죠? 그럼 얘가 16분음표 얘를 또 2개를 또 나누는 거야. 2개. 자 이렇게. 자 그럼 겁나 빨리 쳐야 돼. 이 16분음표 칠 때 우리가 더블 스트로크라고 그래. 겁나 빨리 쳐야 돼. 자 어떤 느낌이냐면
이제 봐요. 8분음표. 자, 4분음표는 하나, 둘, 셋, 넷. 근데 8분음표. 하나, 둘, 셋, 네 개 이거 친 거야. 자, 이거는 어떻게 할까? 따다다다다다다다 이래요. 네, 하나, 둘, 셋, 넷, 하나, 둘. 차 가져오셨어요? 네네, 0600. 0600? 네. 자, 얘는 어떻게 했어? 얘는 어떻게? 하나, 둘, 셋, 넷. 그럼 얘는 따다. 왜? 하나 하는 그 시간 동안 얘를 두 번을 왔다 갔다 해야 돼서 따다 이렇게 돼. 근데 얘를 또 네 개로 나눴어. 한 방울. 그리고 얼마나 이게 되는 거야. 네. 그래서 16분음표. 그래서 이걸 더블 스트로크라고 해요. 크레몰로. 되게 바꿔. 네. 이런 느낌이야. 네, 이게 제가 해브 에버 신더레인 부를 때 그렇게 쳐요. 따라따따따따따따따따따. 이거 8비트야. 나 또 봐봐. 이거 16비트거든. 네, 이런 식이에요. 그래서 박자가 4분의 4박자를 이렇게 쪼갤 수 있다는 거여서 다음 시간에 그러면 이게 5, 3, 2, 4, 1, 3 1, 3이었죠? 뒤에 2, 3이 또 붙어요. 더 붙어야 돼. 지금 여기서는 5, 3, 2, 1, 2, 3이었잖아. 그러면 얘는 6개를 쳤는데 얘는 8개를 쳐야 되잖아. 그래서 5, 3, 2, 3, 1, 3, 2, 3 하고 8개를 치는 거야. 쪼갠 거로 치는 거야. 아르페지오 주법이 무슨 주법이라고? 분산화음 주법이라고. 예. 왜? 하나하나 다 화음을 다 하나씩 넣어서. 근데 스트로크는 어떻게? 한꺼번에 쳐버리잖아. 이렇게 쳐버리잖아. A 마이너. 예. 이거예요. 별거 아니야. A 마이너인데 아르페지오는 어떻게? 하나, 둘, 셋 다 쪼개서 친다 해서 분산화음. 그래서 예. 왜? 그러니까 나는 손으로 아르페지오 다 된다는 분은 나중에 피쿠도 도전하세요. 피쿠로 아르페지오 치면 굉장히 맑은 소리가 나요. 네, 네. 이거하고 이거 틀리죠? 똑같이 치는데. 네. 그건 나중에 잘했을 경우. 자, 오늘 수업은 여기까지 하고 다음 시간에 바램을 할 건데 이 바램은